참나리꽃 민병식 강원덕 비탈길 우거진 숲을 속에 고결한 여인의 모습으로 꽃한 송이 피었네. 화산 자태로 이슬 머금은 꽃잎은 누구를 기다린가? 곱게 화장하고 활짝 웃는 모습, 리모기만을 기다리는 듯. 한여름 뜨거운 햇빛 쏟아져도 자리를 뜨지 않는 일편단식, 순결한 사랑이요. 참나리는 백합과의 숙근성, 열애살이 풀입니다. 꽃은 7월에서 8월 사이에 핍니다. 우리나라 거의 전 지역에서 자라며 야생으로도 잘 자라지만 관상용으로도 많이 심습니다. 우리나라 외에 일본, 중국, 극동 러시아에도 분포합니다. 참나리는 땅속에 비늘 줄기가 있으며 줄기와 잎사이에 까만 산륜이 달리는데 이것이 참나리의 특징입니다. 산륜은 땅에 떨어지면 자라나 개체가 됩니다. 참나리는 나리꽃 중에서도 으뜸이라는 뜻으로 참자가 붙었습니다. 참나리가 나리 종류의 꽃을 대표한다는 뜻인지 보통 참나리를 그냥 나리꽃이라고 부르기도 합니다. 나리도 종류가 많습니다. 참나리와 가장 혼동하기 쉬운 것이 중나리인데 가장 큰 차이는 참나리는 잎사이에 주화라고 불리는 산륜이 달린 데 비하여 중나리는 이것이 없습니다. 이것을 보면 쉽게 참나리인지 중나리인지 구분할 수 있습니다. 참나리가 거의 전국에 분포하는 데 비하여 중나리는 경기도 북부 지역, 강원도 일원, 경북의 동부 지역에만 분포합니다. 참나리 꽃 무늬가 호랑이 무늬를 연상시켰는지 영어로는 Tiger Lily. 예쁜 참나리 꽃 감상하시겠습니다. 참나리의 꽃말은 순결, 깨끗한 마음입니다. 참나리는 순수한 꽃입니다. 참나리꽃